안녕하세요, 보라몽입니다. 제가 저번에 연보라색 숫자가 안에 들어있는 키캡을 만들었었는데요. 보시다시피 지금 색깔이 너무 연해서 1이 들어있다고 볼 수 없는 상태입니다. 그래서 오늘은 여기에 맞는 몰드를 힘들게 찾아내서 주문을 해서 한참 만에 드디어 받았습니다, 여러분. 굉장히 작죠? 이게 네일 파츠로 사용되는 몰드더라고요. 이렇게 알파벳 몰드와 숫자 몰드 두 가지를 샀습니다. 몰드가 굉장히 작기 때문에 소량만 만들어 볼게요. 이번에는 삐제, 이 정도면 3:1이라고 봐야 될 것 같아요. 불투명한 조색제 사용할 거고요. 기본적으로 4방울 떨어뜨려 주고요. 오버했네. 이게 굳을 수 있을까요? 이제 한번 부어볼게요. 비커에다가 넘치는 애들은 덜어내고요. 이 조그만 파츠들 완성되면 그때 다시 찍을게요. 자, 다음 날이 되었고요. 제 예상대로 아주 잘 굳었습니다. 오, 엄청 자그맣죠? 스페이스바에 한 것처럼 시트지를 깔아볼 생각이에요. 굳이 홀로그램 시트지를 써보도록 하겠습니다. 키보드에 맞게 잘라줄 건데 저번에 해보니까 시트지가 너무 크니까 집어넣기 힘들더라고요. 그래서 오늘은 키캡의 앞부분 사이즈에 맞춰서 잘라줄게요. 저번에는 뒷부분 사이즈에 맞춰서 잘라줬었거든요, 대충. 1.3cm 정사각형이 만들어졌습니다. 몰드 안에 넣어봤습니다. 성공적이죠? 이걸 대고 이제 반복 작업해줄게요. 타고난 잔머리입니다, 원래 스타일이. 투명층을 얕게 먼저 깔아놓고 약간 마르면 숫자 넣고 그리고 나서 투명 레진으로 마무리하고 이거 시트지 만들어 놓은 거 위에 얹은 다음 뚜껑을 덮어야겠죠? 그런 순서로 진행하도록 하겠습니다. 바닥에만 깔릴 수 있을 정도로 부어주면 됩니다. 그러면 뚜껑에다가도 채워줄게요. 십자가 위에 똥 떨어뜨려주면 됩니다. 하루 동안 먼지 안 들어가게 뚜껑 덮고 기다려주도록 할게요. 그러면 내일 이어서 촬영하도록 하겠습니다. 하루가 지났고요. 이제 투명층을 한번 열어볼게요. 투명층이 딱딱하게 굳어 있습니다. 투명 레진을 이 위에 더 얹어주도록 할게요. 오늘도 눈대중으로 하는 레진 아트. 기포가 빠질 때까지 조금 기다려줄게요. 부어줄게요. 1번부터 넣어줄 건데 이때 중요한 것은 뭐다? 똑바른 숫자가 아닌 뒤집어진 숫자가 윗면을 보도록 넣어주세요. 숫자가 여기에 오도록 딱 안착을 시켜줘요. 2번은 한 번에 잘 넣었어. 만들어 두었던 시트지를 벗겨내가지고 이 위에 얹어줄게요. 중심에 오게 잘 맞춰서 뚜껑 닫아줄게요. 제발 잘 나오기를 바라면서 이렇게 눌러줄게요. 자, 됐습니다. 다음 날이 되었습니다. 꺼내볼게요. 이제 몇 번 해봤다고 수월하게 빼지네요. 이야! 와, 이 완전히 망했죠? 이 어디가 있는 거니? 그나마 1, 3, 4번은 봐줄만 해요. 근데 2번이 완전히 디자인은 굉장히 예쁘지 않나요? 얼음 속에 들어가 있는 이 숫자 딱 중간에 떠있죠? 그리고 홀로그램으로 반짝이는 느낌, 청축을 가려줄 수 있는 기능까지 이렇게 1, 2, 3, 4를 완성해 보았는데요. 어때요? 보라색 숫자 너무 예쁘죠? 얼음 안에 들어가 있는 것처럼 나머지 숫자들을 이제 시행착오를 줄여가면서 완성을 해볼 건데요. 이렇게 홀로그램 스티커에 기포가 다닥다닥 붙어 있거든요. 이걸 해결하기 위해서라도 첫 번째 레이어를 쌓을 때 숫자를 붙여 넣으면서 홀로그램 스티커를 같이 붙여주는 걸로 그렇게 해결을 해야겠습니다. 이번엔 5, 6, 7, 8을 만들어 볼게요. 이렇게 키보드 한 세트 몰드를 사게 되면 숫자를 4개씩만 만들어야 된다. 그게 알파벳도 마찬가지다.
그 점 유념하시고 몰드 구매하셨으면 좋겠습니다. 자, 여러분, 저녁이 되었어요. 지금 상태는 이렇게 찍었을 때 이렇게 물엿처럼 늘어나는 상태입니다. 이제 5, 6, 7, 8을 한번 천천히 올려볼게요. 살포시 제발. 숫자도 제자리에 잘 있고요. 키캣 가운데에 홀로그램 시트지도 잘 위치한 채로 말랐습니다. 1, 2, 3, 4처럼 투명으로 마무리를 할까 생각해봤지만 지금 그렇게 완성한 게 심심한 감이 없지 않아 있어서 보라색 투명 조색제를 조금 섞어서 마무리를 하는 게 이쁘지 않을까 싶습니다. 저는 보라색을 좋아하니까요. 이게 무슨 짓이야? 내일 아침에 다시 열어볼게요. 안녕. 자, 여러분, 다음날 아침이 밝았습니다. 엄청 눈부시네요, 오늘은. 역시나 예상대로 십자가가 잘 나왔고요. 보라색을 우리가 투명하게 부었는데요. 마지막에 예상했던 바지만 생각보다 더 옅은 색이죠? 짜잔! 어머, 지금 아침에 눈부셔서 그런지 굉장히 이 홀로그램 색이 잘 보이네요. 저번보다 확실히 기포는 덜 들어간 모습입니다. 홀로그램 스티커에 기포 거의 안 붙은 거 보이시나요? 이게 완전히 투명하게 만들었던 키캡이고요. 이게 이번에 만든 키캡입니다. 차이가 약간 있긴 하네요. 약간 보랏빛을 띠긴 하네요. 시트지에 기포가 덜 붙는 것만으로도 확실히 투명성이 올라간 것 같아 보입니다. 나머지 4개의 숫자는 모두 이 투명한 보라색 키캡으로 만들어 볼게요. 시트지 위에 장기포가 없는 게 확실히 예뻐요. 자, 기포들이 좀 안타깝긴 하지만 확실히 보랏빛을 띠는 게 더 예쁘다고 생각을 합니다. 실수들을 또 만회하면서 이번에 나머지 4개를 만들어 볼게요. 이대로 말려줄게요. 어제 저녁에 영상을 찍진 않았지만 꾸덕꾸덕해졌을 때쯤에 9랑 0을 넣어줬어요. 이제 이 특수기호 2개를 만들 차례인데요. 이거는 따로 몰드에 없거든요. 그래서 홀로그램 시트지를 덮을 거잖아요. 여기에다가 그려서 덮어주는 게 좋을 것 같아요. 이제 홀로그램 시트지에다가 특수기호를 한번 그려볼게요. 아까 전에 넣었던 특수기호들 있잖아요. 얘네가 이렇게 녹아버리는 거예요, 안에서. 제가 새로 그려놨거든요. 그래서 조금 더 마르면 넣어야지 하고서 냅뒀는데 지금 얘네를 넣을 수 있는 상태인지 잘 모르겠습니다. 엉망진창. 시트지 다 구겨지고 안에 기포 와장창에다가 난리 났죠? 얘도. 키보드에 켰더니 색상이 너무 진해서 9와 0이라는 숫자도 잘 안 보이더라고요. 그리고 얘네가 망쳐진 것은 말할 것도 없고요. 그래서 다시 만들어 보겠습니다. 그러면 알파벳을 꺼내서 쓰는 방향으로 해볼게요. H로 는을 만들면 될 것 같고요. L하고 T를 합치면 플러스가 될 것 같네요. 오! 아까 HS 잘라낸 꼬랑지. 어때요, 여러분? 감쪽 같죠?
맞춰서 섞어볼게요. 다음날 아침이 밝았습니다. 어저께 저녁에 꾸덕꾸덕해졌을 때 뚜껑을 덮어주고 잤어요. 이제 오픈해 볼게요. 어디서 이렇게 멍멍이가 짖는 건지 놓고 할 때만 짖는다? 짜잔! 이 시트지를 넣을 때 레진들이 밀리는 힘에 의해서 그 알파벳들이 막 둥둥 떠다니더라고요. 그래서 제가 시트지를 조금 들춰내고 그 사이사이로 바늘로 이용해가지고 위치 조정해준 거거든요. 그래서 일렬로 나온 건 정말 기쁜데 위치가 너무 하단에 있지 않나. 저번에 만들었던 것들과 색깔을 비교해 드릴게요. 이렇게 해서 1부터 백스페이스까지 완성을 해봤어요. 이것으로 숫자키 보라색 투명으로 만들기 완성! 지금까지 보라몽이었습니다. 안녕!